그거 작나요? 네, 제가 든다. 네, 뭐 찾으세요? 이 자두 되게 맛있는 건데 4만 원이네. 오, 빡깔로 하니까 잘 되네. 달군 다음에 불 낮춰주나? 쏠텐데 약간 허브 맛도 괜찮아. 좀 넣고 그건 뭐야? 생강 좀 넣고 생강즙? 시나몬 시나몬 너무 많이 넣는 거 아니야? 괜찮아. 후추, 고추 고수씨, 물. 풍미가 더